ఈరోజు కేంద్ర ప్రభుత్వం ఎన్డీఏ గవర్నమెంట్ మెయిన్గా బీజేపీ వచ్చిన 4 సంవత్సరాల్లో పెట్రోల్ డీజిల్ ధరలు 9 సార్లు పెంచడం జరిగింది. ఈ 9 సార్లు పెంపు ద్వారా భారతదేశ ప్రజలపై సుమారు 2 లక్షల కోట్లు పన్ను ద్వారా మన ప్రజలపై వేసి నెడ్డి విరిచిన నరేంద్ర మోదీ గవర్నమెంట్కి మేము తెలుగుదేశం ప్రభుత్వం తరఫున ప్రీతమ ముఖ్యమంత్రి నారా చంద్రబాబు నాయుడు గారు ఎన్నోసార్లు చెప్పడం జరిగింది. అయితే వాటన్నిటిని నిరసిస్తూ ఈరోజు శ్రీకాకుళం శాసనసభ్యురాలు అమ్మ లక్ష్మీరావు గారు ఆదేశానుసారం రాష్ట్ర తెలుగుదేశం పార్టీ ఆదేశానుసారం శ్రీకాకుళం నగర తెలుగుదేశం పార్టీ ఆధ్వర్యంలో ఇక్కడ 7 రోడ్ జంక్షన్లో పెరిగిన పెట్రోల్ డీజిల్ ధరల పెంపులకు నిరసనగా ఈ ధర్నా కార్యక్రమం నిర్వహించడం జరుగుతుంది. ముఖ్యంగా మోదీ గారు ఎన్నో సంక్షేమ కార్యక్రమం చేస్తామని ఎన్నో హామీలు ఇచ్చారు. వేటిని నెరవేర్చకుండా తిరిగి పెట్రోల్ పెంపు ద్వారా పేద ప్రజలు సామాన్య మధ్యతరగతి ప్రజానికి నడ్డి విరిచారు. మేము ఎన్నోసార్లు అడుగుతున్నాం, ఈ ప్రభుత్వం ధనిక వర్గాలు కొమ్ము కాసే ప్రభుత్వం ఈ సందర్భంగా తెలియజేస్తున్నాం. ఎందుకంటే అనిల్ అంబానీగా సుమారు 1,00,000 కోట్ల రూపాయలు బకాయిలు ఉంటే వాటిని ఏమాత్రం పట్టించుకోకుండా వాటిని రద్దు చేసి సామాన్య ప్రజలు పెట్రోల్ డీజిల్ ధర పెంచి వాళ్ళకి లబ్ధి చేసే కార్యక్రమాలు నరేంద్ర మోదీ గారు చేస్తున్నారు.